오해하지 마십시오. 아까 노래는 뭐야? 아니 방금 그 맥스 했을 때. 네 맞아요. 오해하지 마십시오. 아까 태양도 쟀는데 36.1도였어. 얘는 난 35.3. 저 체온 중이야. 그니까요. 요즘 무대에서 자신이 없어요. 왜요? 누가 그랬어요? 아 그냥 뮤직비디오 찍을 때까지 자신이 없었는데 근데 이번에 그냥 마음 놓고 하니까 더 잘 되더라고요. 아. 왜 웃으시죠? 에? 형 뭐 했어? 아니라 루비 씨가 뭐 아니라고 뭐가 했네요.